ރަނގަޅު ނަތީޖާއެއް ހޯދުމަށްޓަކާ ވަކި ރަށެއްގާ ހުރި ވަކި ސްކޫލަކަށް ދާން ނުޖެހޭކަން އަދުގެ ސަރުކާރުން ތައުލީމީ ސިޔާސަތުން ވަނީ ސާބިތުކޮށްދެއްވާފަ. އެކަން އެންމެ ބޮޑަށް ފެންނަނީ އާބާދީ މަދު ރަށްތަކުގާ ތައާރަފްކުރި ސެޓެލައިޓް ސްކޫލްތަކުން. މީގެއިތުރުން ވެސް އާބާދީ މަދު ރަށްތަކުގެ ސްކޫލްތަކަކީ ވަސީލަތުގެ ގޮތުން ފުރިހަމަ އަދި ރަނގަޅު ފެންވަރުގެ ތައުލީމެއް ފޯރުކޮށްދޭ ސްކޫލެއްކަން ސަރުކާރުން ދަނީ ސާބިތުކޮށްދެއްވަމުން. އައްޑޫ ސިޓީއަކީ ޒަމާނުއްސުރެން އިލްމީ ގޮތުން ގާބިލް ރައްޔިތުންތަކެއް ދިރިއުޅޭ ތަނެއް. އައްޑޫ ސިޓީ ހުޅުމީދޫގާ ހުރި އެންމެ މުހިއްމު އެއް މުއައްސަސާއަކީ ރަށުގެ ރައްޔިތުންނަށް ތައުލީމް ފޯރުކޮށްދިނުމަށް ބިނާކޮށްފާވާ ސީނު އަތޮޅު މަދަރުސާ. ހުޅުދޫ ސްކޫލާ ސީނު އަތޮޅު މަދަރުސާ އަދި މީދޫގާ ހުރި ޝަމްސުއްދީން ސްކޫލް 2019 ވަނަ އަހަރު އެއްކޮށްލުމަށްފަހު ތައުލީމް ފޯރުކޮށްދެމުން އަންނަ މި ސްކޫލްގަ 567 ދަރިވަރުން ތައުލީމް ހާސިލް ކުރަމުން ގެންދޭ. ފާއިތުވި މާޒީގަ މި ސްކޫލުން ވެސް ވަނީ ގިނަ ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަ. މި ސްކޫލްގެ ޕްރިންސިޕަލް އާމިނަތު ޒީނިޔާ ފާހަގަކުރެއްވި ގޮތުގަ މި ކާމިޔާބީތަކުގެ ސިލްސިލާއިން އިތުރުވި އެންމެ ޚާއްޞަ ކާމިޔާބީއަކީ މިއަދު މި ސްކޫލުން ތައުލީމް އުނގަންނައިދިނުމުގަ ގެންގުޅޭ ޚާއްޞަ ގޮތްތައް. ފެންވަރު ރަނގަޅު ތައުލީމެއް ދިނުމުގަ އެންމެ އިސްކަމެއް އަޅުގަނޑުމެން ދެނީ ދަރިވަރުންނަށް ފޯރުކޮށްދެވޭ ތައުލީމަކީ އެކުދިންގެ މުސްތަޤްބަލް އޭގެން ފައިދާ ކުރާނެ ރަނގަޅު، ފެންވަރު ރަނގަޅު ތައުލީމެއް ދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތް. ދެން އެގޮތުން ކުރެވޭ މަސައްކަތްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ އެންމެ ބޮޑަށް އެ ސަމާލުކަމެއް ދޭ ކަމަކީ، ދަރިވަރުންނަށް ހުނަރާ އެކުދިން ހުންނަ ގާބިލްކަން އިތުރުކުރުމަށް މަސައްކަތް ކުރުން. ހުޅުދޫއާ މީދޫގެ ކުދިންނަށް ތައުލީމް ފޯރުކޮށްދޭން ބިނާކޮށްފައިވާ މި ސްކޫލުން ފައުންޑޭޝަން ލެވެލްއުން ފެށިގެން ގްރޭޑް 11ކާ ހަމަޔަށް ތައުލީމް ފޯރުކޮށްދޭ. ރާއްޖޭގެ އެހެނިހެން ސްކޫލްތައް ފަދައިން މި ސްކޫލަށްވެސް ކޮންމެވެސް ވަރެއްގެ ޖާގައިގެ ދަތިކަމެއް އޮތްނަމަވެސް، އެ މައްސަލަ ސަރުކާރުން ދަނީ ހައްލު ކޮށްދެއްވަމުން. އެގޮތުން ހަ ކްލާސްރޫމްގެ ތިން ފަންގިފިލާގެ އާ އިމާރާތެއް ދަނީ ބިނާކުރަމުން. މި އިމާރާތާއެކު ސްކޫލުގެ ޖާގައިގެ ދަތިކަމަށް ދާއިމީ ހައްލެއް ލިބޭނޭކަން ޕްރިންސިޕަލް ފާހަގަކުރެއްވި. އަދި އާ އިމާރާތާއެކު ތައުލީމަށްވެސް ހެޔޮ ބަދަލެއް އަންނާނެ ކަމަށްވެސް ޕްރިންސިޕަލް ވިދާޅުވި. މިވަގުތު އަޅުގަނޑުމެންނަށް ޖާގައިގެ ދަތިކަން ކޮންމެސް މިންވަރަކަށް އެބަހުރި. އެހެންނަމަވެސް، އަނެއް މިހާރު އިމާރާތް ކުރެވެމުންދާ، އަނެއް ހަ ކްލާސްރޫމުގެ އިމާރާތާ އެކީގަ އަޅުގަނޑުމެންނަށް ޖާގައިގެ ދަތިކަން އެއްކޮށް ހައްލުވެގެން ދާނެ. ދެން މިވަގުތު އަޅުގަނޑުމެން އަނެއް ބައެއް، އަނެއް އޭވީ ރޫމް ކަހަލަ ތަންތަން އެބަ ބޭނުން ކުރަން ކްލާސްރޫމްގެ ގޮތުގަ މިއަހަރު މި އެކަޑަމިކް އިޔާގަ. އެހެންނަމަވެސް ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ މި ހަ ކްލާސްރޫމްގެ އިމާރާތް ނިމުމާ އެކުގަ ޖާގައިގެ ދަތިކަމަށް އެއްކޮށް ހައްލު ލިބިގެން ދާނެ. މި ސްކޫލްގަ ދަރިވަރުންނަށް ތައުލީމް ފޯރުކޮށްދިނުމަށް ބޭނުންކުރާ ވަސީލަތްތަކަކީވެސް އެންމެ ޒަމާނީ އާ ވަސީލަތްތައް. އެ ވަސީލަތްތައް ކޮންމެ ދުވަހަކުމެ ކުދިންގެ ކިޔެވުމުގަ ދަނީ ބޭނުންކުރަމުން. ވަސީލަތުގެ ގޮތުން ސްކޫލުން ހޯދާފައިވާ ކުރިއެރުންތައް ބޭނުންކޮށްގެން ދަރިވަރުންނަށް ރަނގަޅު ތައުލީމެއް އުނގަންނައިދިނުމުގެ ބުރަ މަސްއޫލިއްޔަތު އަދާކުރައްވަނީ ސްކޫލްގެ މުދައްރިސުން. ޖުމްލަ 66 މުދައްރިސުންނާއެކު ހުޅުމީދޫ ސްކޫލުން އަންނަނީ ކުރިއެރުންތަކެއް ހާސިލް ކުރަމުން. ދަރިވަރުންނަށް އުނގަންނައިދިނުމުގެ މަސައްކަތުގަ ދުވަހުގެ ގިނަ ވަގުތުތައް ހޭދަކުރަމުން އަންނަ ހުޅުމީދޫ ސްކޫލްގެ މުދައްރިސުންގެ މޫނުމަތިން ވެސް މިއަދު އެ ފެންނަނީ އުފާވެރިކަމާ ހިތްހަމަޖެހުން. އެއީ ހަމަ މަސައްކަތު މީހާއިން ފެށިގެން ގޮސް ހަމަ ޕްރިންސިޕަލްއާ ހިސާބަށް ވެސް އަނެއް ރަސްމީ ގަޑީގެ މަސައްކަތް ނިމުނީމަ އަދި މަސައްކަތް ނިންމައެއް ނުލެވޭ. އަދި ބަންދު ދުވަހެއް ވެސް އެއީ އެބޭފުޅުންގެ ބަންދު ދުވަހެއް ނޫން. އެހެން އެގޮތުން ބަލާއިރުގަ ހަމަ ހުރިހާ މުވައްޒަފުން، އިދާރީ މުވައްޒަފުން ވެސް، ޓެކްނިކަލް މުވައްޒަފުން ވެސް، ޓީޗަރުން ވެސް ހިމެނޭ ގޮތަށް ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ މުވައްޒަފުން އަނެއް ތައުލީމީ ދާއިރާގަ މި މަސައްކަތް ކުރައްވަނީ. ހަމަ މުސާރައެއް މި ގެނެވުނު ހެޔޮ ބަދަލަކީ އަސްލު މުވައްޒަފުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު ކުރިއެރުމެއް. މީގެ ސަބަބުން މަސައްކަތަށް ވެސް ވަރަށް ބޮޑެތި ރަނގަޅު ފައިދާތަކެއް ހަމަ މަސައްކަތުގެ މާހައުލަށް ވެސް އަދި އެބޭފުޅުންގެ ހިތްހަމަޖެހުމަށް ވެސް އަދި ހަމަ އެގޮތަށް އަމިއްލަ ދިރިއުޅުމަށް ވެސް ހެޔޮ ބަދަލުތަކެއް އައިސް. އެހެންމަ އޭގެ ސަބަބުން ފޯރުކޮށްދެވޭ ތައުލީމަށް ހަމަ ރަނގަޅު ބަދަލުތަކެއް ގެނެވޭތަން އެބަ ފާހަގަކުރެވޭ. ހަމަ ވަރަށް ރަނގަޅު ހެޔޮ ބަދަލެއްގެ ގޮތުގަ އަޅުން ފާހަގަކުރަން މުސާރައެއް މި ގެނެވުނު ބަދަލަކީ. ތައުލީމީ ނިޒާމަށް މިހާރު އަންނަމުންމިދާ އިންގިލާބީ ބަދަލުގެ ނަތީޖާ ފެންނަނީ ދަރިވަރުންގެ ނަތީޖާތަކުން. އޯލެވެލް ނަތީޖާއަށް ބަލާއިރު ސީނު އަތޮޅު މަދަރުސާއަކީ ގައުމީ ގަދަ 10ގަ ފާހަގަކޮށްލެވޭ ސްކޫލެއް. ސީނު އަތޮޅު މަދަރުސާއިން އެ އަންނަނީ ރަށަށް އަދި ޤައުމަށް ބޭނުންވާ ތައުލީމީ އިލްމީ ޖީލެއް ބިނާކުރުމުގެ ބުރަ މަސައްކަތް ކުރަމުން. އަދި ހުޅުމީދޫގަ މީގެ ކުރިން ތިން ސްކޫލެއް ހިންގަމުން އައި. އެއީ ސީނު އަތޮޅު މަދަރުސާޔާ ހުޅުދޫ ސްކޫލުގެ އިތުރުން މީދޫގަ ހުންނަ ޝަމްސުއްދީން ސްކޫލް. އެހެންނަމަވެސް 2020 ވަނަ އަހަރު ސަރުކާރުން މިވަނީ މި ތިން ސްކޫލް އެއްކޮށްލާ ސީނު އަތޮޅު މަދަރުސާގެ ނަމުގަ ސްކޫލް ހިންގަން ފައްޓަވާފަ. އަދި މި ސްކޫލަކީ ސަރުކާރުގެ އެއްވެސް ކުއްޖަކު ބާކީ ނުކުރުމުގެ ސިޔާސަތާ އެކީގަ ސްކޫލުގެ މާހައުލުގަ ހުރިހާ ކަމެއް ކުރެވޭ ގޮތަށް މުގައްރިރާ އެއްގޮތަށް ކުރިއަށް ގެންދާ ސްކޫލެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ފައުންޑޭޝަން ސްޓޭޖުން ފެށިގެން ގްރޭޑް 10ކާ ހަމައަށް މި ސްކޫލުގަ ކިޔަވާދެމުންދޭ. އަދި ސަރުކާރުން އަންނަނީ މި ސްކޫލުގަ އާ އިމާރާތްތަކެއް ބިނާކުރުމުގެ މަސައްކަތްވެސް ކުރަމުން. މިއާ އެކީގަ ސްކޫލުގަ ދަރިވަރުންގެ ކުރިއެރުމަށް ކުރާ މަސައްކަތްތަކަށް އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން ސްކޫލުން ފާހަގަކުރައްވާ. ސީނު އަތޮޅު މަދަރުސާއިން އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް.